我来关心伊朗甲以色列的冲突，即嘛是愈来愈严重。伊朗伊斯兰革命卫队情报部门的负责人，也有甲因伫咧德黑兰的副手是拢去用消灭，而且有报道指出，有超过10个以色列的人伫咧伊朗的攻击当中来受伤。伊朗发射飞弹出现伫约旦河西花顶县，就算被拍开地下之门，以色列甲伊朗15拢发动新一波的攻击，造成数十个百姓死亡，引起大家对于冲突范围扩大惊吓。美国总统川普表示，这场冲突会用简单结束，同时警告德黑兰唔通攻击任何美国目标。以色列方面，当日下晡4点了后，全国各地警报大响，也是第一摆伫2时发出伫特拉维夫，因听到连续大声爆炸声。טהרן בוערת, אבל אנחנו מכוונים לא לאזרחים, אם כי אמרנו להם להתפנות. הם מתפנים, וארצות הברית כמובן עוזרת בהגנה, עוזרת הרבה מאוד. אני מאוד מעריך את המנהיגות וההחלטיות של הנשיא טראמפ בנושא הזה. خب هر چقدر اینا بخوان گسترش بدن طبیعتاً این پاسخها سخت‌تر و شدیدتر خواهد بود. مردم بیگناه بیشتری ممکنه جان خودشون از دست بدن. 伊朗至少发动2摆带着飞弹甲无人机攻击以色列重要都市，以色列空军是继续空袭伊朗核心区域，包含德黑兰国防部甲能源设施。报告48点钟成功后，伊朗的雷达甲防空系统袂顶袂动，摕到对德黑兰上空的绝对优势。以色列国警告，若伊朗继续发射飞弹，会面临毁灭性的打击。以色列13发动奋起向西行动，攻击超过100个目标。伊朗了后对以色列展开真实程度3报复，最后攻击以色列重要区域。过去3日，德黑兰核设施真侪所在受损，真侪军事指挥官高层死亡。以色列也包含囡仔在内重大死伤。因为双方交火空袭受影响，咱驻以色列代表处15早起协助14月留伫以色列而且想要离境个人一专车，经过以色列甲约旦中部边关安全到约旦，由咱驻约旦代表处提供后续回国代志。公司新闻，恩文玲编译。